สวัสดีค่ะ พี่น้องค่ะ สวัสดีพี่น้องที่เคารพฮักแพงสู่ผู้สู่คนค่ะ คลิปนี้สาวน้ำยืนอยู่ที่บ้านแพงแล้วนะคะ อยู่ที่หน้างานสาวน้อยเพชรบ้านแพงมื้อแลงนี้นะคะ กับงานปิดฤดูกาลสาวน้อยเพชรบ้านแพงเนาะ ตามอีหล่าอุ๋งอิ๋งมาฮอดนี่ ได้ยินว่าอีหล่าไปถ่ายเอ็มวีอยู่ กะพอดีวนๆ ไปทั้งโดมมาแล้วล่ะพี่น้องคะ กะออกมาหน้างานคือเก่า เพราะว่าเห็นรถแห่เพิ่นมาตั้งรถแห่อวยหน้าใส่กันแล้วนะคะ มือกล้องก็ลงไปถ่ายมาแล้วคลิปหนึ่ง เดี๋ยวสาวน้ำยืนจะลงแล้ว แดดบดๆ มาแน่แล้วพี่น้อง เมื่อกันย่านแดด บ่ค่อยสู้แดดปานใดพี่น้องคะ ก็เลยเนี่ย เครื่องเสียงเวทีเริ่มมีเสียงมาแล้วนะคะ เดี๋ยวสาวน้ำยืนจะลงไปถ่ายบรรยากาศ ถ้าแม่นเสียงบ่ดังจนเกินไป หรือว่าเพลงบ่ติดลิขสิทธิ์ก็คงจะมีคลิปมาฝากมาต้อนกัน แต่ก่อนอื่นพี่น้องคะ อันนี้ดีใจกับผู้ที่จะมางานมื้อนี้เด้อค่ะเด้อ หน้างานพี่น้องคะ มื้อนี้ทางบอสโจ หนุ่มโจ สาวน้อยเพชรบ้านแพง เพิ่นโพสต์ขึ้นมานะคะ ว่าสิ้นสุดการรอคอย เสื้ออุ๋งอิ๋งแบรนด์สาวน้อยของแท้จากต้นสังกัด มีให้ท่านแค่ 1,000 ตัวเท่านั้น ราคา 300 บาท ไปจับจองในรั้วงานได้เลยครับ เพิ่นว่า อุ้ยพี่น้อง งามงามค่ะ เป็นสีขาวนะ เป็นสีขาวมีลายขอบเป็นสีแดงนำนะคะ งามๆ มื้อแลงนี่เฮาสิได้ใส่เสื้ออีหล่าตินี่ ถ้าเฮาซื้อทันนะคะ ถ้ามีใส่แล้วก็ซื้อทันเนาะพี่น้องเนาะ สิได้ใส่เสื้ออีหล่าอุ๋งอิ๋งได้นี่ สิ้นสุดการรอคอย ตัวละ 300 บาท ส่วนผู้ที่จะซื้อออนไลน์ เดี๋ยวฟังเพิ่นประกาศอีกเทื่อนึงแล้วกันเด้อพี่น้องเด้อ สำหรับมื้อนี้ข่าวดีสำหรับผู้มาร่วมงานมื้อนี้นะคะ หน้างานมีแค่ 1,000 ตัวเท่านั้น ตัวละ 300 บาท เสื้ออุ๋งอิ๋งเพชรบ้านแพงนะคะ มาแล้วพี่น้องคะ แล้วก็มื้อนี้ข่าวดี ข่าวดีนะคะ ยิ่งใหญ่ครับ เพิ่นว่าปิดฤดูกาลสาวน้อยเพชรบ้านแพง 15 กรกฎาคมค่ำนี้ ในงานมีไฟประดับ ระบบแสง สี เสียง ชุดลำโพงใหญ่สองชุดนะคะ ก็คือเบิ่งหั้นเพิ่นไปถ่ายมาให้เบิ่งคร่าวๆ แล้วเนาะ มีเวทีไฮไลท์ให้แฟนๆ ได้ร่วมสนุกนำ รถแห่สาวน้อยสองคันนะคะ สาวน้ำยืนยังคิดอยู่เดี๋ยวนี้เพิ่นสิเล่นปะทะกันจังใดพี่น้องคะ รถแห่หันหน้าใส่กันสองคันหมู่นี้พี่น้อง เพิ่นสิเล่นจังใดก็เดี๋ยวถ่าเบิ่งเด้อพี่น้องเด้อ แล้วก็เริ่ม เพิ่นว่าเริ่มแสดง 16.30 น. นะคะ เหลืออีกประมาณ 1 ชั่วโมงพี่น้องคะ เหลือเวลาอีกประมาณ 1 ชั่วโมง เพิ่นจะทำการแสดงนะคะ อาหารการกินฟรีมากมาย แจกงัวสามโต บ่แม่นเพิ่มเป็นสี่โตแล้วบ่ จากเสี่ยนนท์โตหนึ่ง แม่นบ่คะ เพิ่มเป็นสี่โตแล้วนะคะ ทองอีก 10 เส้น ณ สนามกีฬากลางบ้านแพง ตำบลแพง อำเภอโกสุมพิสัย จังหวัดมหาสารคาม แสดงถึงสว่างสอดแจ้งจ่างป่างไปเลย ว่าซั่น ฮอด 7 โมงเช้า หรือใครไม่สะดวกมาหน้างาน รับชมที่กลุ่มปิดนะคะ ออนไลน์ กะเข้ากลุ่มปิดถ่าได้เลยพี่น้องคะ นี่คือโพสต์ล่าสุดจากบอสโจ ยมนินทร์เนาะ หนุ่มโจสาวน้อยเพชรบ้านแพงพี่น้อง เอาละ เครื่องเสียงกะหึ่มมาแล้วพี่น้องตอนนี้ เปิดเนาะ ขนาดนั่งในรถได้นี่ ยังกระจกสะเทือน เอาคลิปนี้สั้นๆ แล้วกันเนาะ เอาส่ำนี้ก่อนละกัน เดี๋ยวสิพาย่างลงไปเบิ่งบรรยากาศ แดดร่มลมตกแล้วตอนนี้ ใกล้จะ 4 โมงแลงแล้วค่ะพี่น้องค่ะ ใกล้จะเริ่มทำการแสดง 4 โมงแลงครึ่งเนาะ ตามกำหนดการเพิ่นนะคะ เอาเป็นว่าคลิปนี้เอาสั้นๆ ส่ำนี้ก่อน เดี๋ยวพ้อกันในคลิปต่อไปนะคะ ขอบคุณหลายๆ ค่ะพี่น้องค่ะ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ ฝากแชร์คลิปวิดีโอนำนะคะ สวัสดีค่ะ